된다는 얘기인데요. 예, 낮 동안에 생기는 오줌 말고 오늘은 특별히 야간, 밤에 잠자는 동안 잠자는 동안 잠을 자야지 왜 오줌을 넣어요? 야뇨증? 야뇨증은 또 그거하고 틀린 거 아니에요? 야뇨증은 저희 오줌 싸게 애들 어린애들 보면 그렇죠. 그게 야뇨증이고 어른들은 야뇨증이 아니잖아요. 그냥 오줌이 마려우면은 일어나죠. 그렇죠. 그래서 자다 말고 가서 오줌 싸고 오고 그게 굉장히 잠의 질을 떨어뜨리죠. 그렇죠. 잠이 완전히 깨버리잖아요. 그렇잖아요. 뭐 아니 자는데 오줌이 란 말이요. 제가 이 시점에 갑자기 생각이 났는데 옛날에 맥주 옹짝 먹고 여보세요. 소장님이 하신 얘기를 지금 어디다가 지금 맥주를 많이 먹고 자면 당연히 오줌이 마렵죠. 꿈을 꾸잖아요. 꿈을. 네. 예. 이제 어른들은 싸지는 않지만 이렇게 싸는 정도로 먹는 사람들은 약간 미친 사람이고 그렇지, 꿈을 꾸잖아요. 그렇죠. 예. 꿈을 술을 많이 먹고 잠을 자게 되면 이제 꿈을 꾸는데 밤새 화장실을 찾아와서 누려고 했는데 안 넣어지는 꿈. 그런 그쵸? 꿈 꿨어요? 아니 그렇다고 하더라고요. 우리 홍 실장이 그러는데 저는 아니고. 근데 야간 빈뇨. 네. 예. 근데 그 야간 빈뇨가 원인이 있다면서요? 이제 방광에 문제가 있는 사람들이 있겠죠. 그렇겠죠? 방광에 문제가 있으니까 그러겠죠? 네. 그런데 방광에 문제가 없는데도 그런 경우가 코골이와 연관돼 있다는 거죠. 이렇게 구분을 할 수가 있어요? 그렇죠? 예, 병원 가서 검사를 받아서 방광에 문제가 있습니다. 염증 검사를 하든지 그렇죠, 그렇죠. 예. 알 수 있는데 네. 검사해도 뭐 이상 없습니다. 네. 뭐 진짜 제 주변에 그런 분 계세요. 네. 2번, 3번 자다가 화장실을 가는데 네. 너무 그래 6시간, 7시간을 자는데 3번 만약에 화장실을 간다 그러면 혹은 2번 간다 그러면 잠이 완전히 깨서 일어나서 소변을 보고 와야 되는 거잖아요. 다시 잠들기가 참 어렵죠. 어렵지요. 그러니까 막 힘들겠어요. 밤을 꼴딱 샌다고 하더라고요. 그 화장실에 노이로제가 걸려가지고. 네. 그래서 병원 가서 다 검사를 받아봤는데 별 검사를 다 해도 뭐 이유가 없대요. 네. 그런 분들은 꿀잠TV입니다. 영상 잘 보셨나요? 여러분의 댓글은 힘이 되고 여러분의 좋아요는 저에게는 에너지입니다. 앞으로도 많은 댓글 그리고 많은 좋아요 꾹꾹 눌러주세요. 꾹꾹